สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาคือเก่าค่ะ เป็นลาวพัฒนาวันที่ 14 มื้อนี้เป็นวันอังคารเนาะค่ะ เห็นอยู่นี่สองเซียนดังที่เพิ่นเข้ามื้อคืนนี้พี่น้อง ดาดาพาปัง อ.เพชร เข้าไป 866 เนาะ สามตัวบน สองตัวล่าง ของดาดาพาปังเข้าไป 66 เบิ้ลบน อ.เพชรก็เข้าไปค่ะ เจ๊ตาให้เบิ่งก่อนสองเซียนดัง ที่เพิ่นเข้ามื้อคืนนี้เนาะพี่น้อง คลิปนี้จะมีอยู่เจ็ดเซียนดังค่ะ ดาดาพาปัง อ.เพชร เจ๊ปากแดง ตาบรรทัด ลับสายด่วน เลขล็อก เทียนทะเล เซียนอุบลคนโกค่ะ เจ็ดเซียนดัง อ่านชื่อไปแล้วเนาะพี่น้อง กำลังตามของผู้ใดอยู่ ชอบของผู้ใดก็ถ้าจัดของผู้นั้นเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ บ่ชอบก็ผ่านไปเนาะค่ะ เอาที่เฮาชอบเฮามัก เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง มีเข้ามีหลุดเนาะค่ะ ดาดาพาปังค่ะ มาเบิ่งของเพิ่น เป็นมื้อคืนนี้เพิ่นก็เข้าไปเด่นเนาะ ตัวหนึ่ง สองตัว 66 บนค่ะ ดาดาพาปัง วันที่ 10 ที่ผ่านมาเพิ่นก็เข้าไปอยู่ค่ะ วันที่ 10 ที่ผ่านมาเข้าไป 7 นี่วันที่ 13 เนาะพี่น้อง งวดนี้เพิ่นก็บ่แยกให้พี่น้อง เพิ่นเขียนมาจั่งใดเจ๊ตาก็เขียนแบบนั้นเด้อ เพิ่นสิมีบนมีล่างบางงวด บางงวดเพิ่นแยกค่ะ บางงวดเพิ่นก็บ่แยก แล้วแต่เพิ่นจะเขียนมาให้เจ๊ตา เอามาต่อค่ะ มื้อแลง ดาดาพาปัง ไผจะตามต่อกับเพิ่น พิจารณาเอา ชอบก็จัด ขัดก็ผ่านไปค่ะ วันที่ 14 ดาดาพาปัง ลาวพัฒนาเด่นค่ะ เพิ่นให้มา 3 กับ 5 สองตัวสี่หางค่ะ 36 35 56 57 เบิ้ลค่ะ 33 กับ 55 สามตัวสองหาง 357 553 ค่ะ เด่น 3 กับ 5 ทอกัน เน้นหางเดียวเด้อค่ะ คือ 35 ดาดาพาปัง เน้นหางเดียว วงกลมให้หางเดียวค่ะ สองตัวเพิ่น สามตัวก็หางเดียวค่ะ 553 แคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพาปังเนาะ ไผจะไปต่อก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณดาดาพาปังหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อด้วย อ.เพชรค่ะ อ.เพชร วันที่ 14 เอ 13 เพิ่นก็เข้าเนาะ วันที่ 13 เข้าไป 66 บนเนาะพี่น้อง เด่นเข้าไปตัวหนึ่ง 866 28 ล่าง เบิ่งประวัติอีกงวดหนึ่งเนาะค่ะ สองงวดติดเด้อค่ะ อ.เพชร เบิ้ลของ อ.เพชรนี่สองงวดติด เอา เอฟซี พิจารณาซ่อม วันที่ 10 77 วันที่ 13 66 ค่ะ ของ อ.เพชร เตรียมแคปหน้าจอ ไผจะไปต่อกับ อ.เพชร มื้อแลงเป็นวันที่ 14 วันอังคารเนาะค่ะ ลาวพัฒนาออก ไผจะตามต่อเตรียมแคปหน้าจอ ของเพิ่นสองงวดติดค่ะ สองงวดติด สองงวดติดค่ะ เอฟซีของ อ.เพชร ไผจะตาม พิจารณาเอา สองงวดติดเด้อค่ะ เขียนไว้หัวข้อใส่กระดาษ กราบขอบบุญขอบคุณเอฟซีที่เพิ่นคอมเมนต์แนะนำเจ๊ตามาเนาะ อันเพิ่นบอกเจ๊ตาว่า เจ๊ตา คันของผู้ใดเข้าสองงวดติด สามงวดติดก็ใส่กระดาษนำแน่ว่าซั่น เขียนใส่กระดาษนำว่าซั่น กราบขอบพระคุณหลายๆ เด้อค่ะ สำหรับคำแนะนำเนาะ เจ๊ตาก็มักอยากลืมเนาะพี่น้อง ขออภัย บางอย่างก็ทันได้เขียนเอาไปแก้ใหม่ค่ะ สองงวดติดหม่องนี้เด้อพี่น้อง สองงวดติด สีแดงเนาะค่ะ เอามาต่อใหม่มื้อแลงพี่น้อง ต่อใหม่มื้อแลง ไผจะตามต่อกับ อ.เพชรมา พิจารณาไปนำกันกับเจ๊ตา ชอบก็จัด ขัดก็ผ่าน อ.เพชรค่ะ เด่นเพิ่นให้มา 3 กับ 0 สองตัว 30 31 05 06 เบิ้ลค่ะ 33 00 สามตัวสามหางค่ะ 305 331 เด่นค่ะ 3 กับ 0 สองตัวค่ะ 30 กับ 05 เบิ้ล สามตัว 305 สองตัวก็ 30 กับ 05 สามตัวหางเดียวค่ะ อ.เพชรให้ ไผจะตามต่อแคปหน้าจอเด้อค่ะ แคปหน้าจอ ไผจะต่อกับ อ.เพชรเนาะ ครับ ขอบคุณ ขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ บ่ว่าจะเข้าจะหลุด แนวทางเพิ่นก็ให้เจ๊ตามาเนาะพี่น้อง รับชมรับฟังไปนำกัน ตาบรรทัด หลุดเด้อพี่น้อง บนเป็นบน ล่างเป็นล่าง ขอโทษขออภัยแทนเพิ่น ล่าง 9 บ่เข้า บนเด่น 3 ไม่เข้าเนาะ วันที่ 10 เพิ่นก็เข้าไปตดค่ะพี่น้อง 727 เนาะ บ่กล้าสองงวด เอามาต่อใหม่มื้อแลงพี่น้อง กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เลขก็มีเข้ามีหลุดเนาะพี่น้อง หลุดโดนหลายก็บ่ท่าแล้วเจ๊ตา ค่ะ ขอโทษขออภัยแทนเพิ่นหลายๆ เนาะ มาต่อใหม่มื้อแลงวันที่ 14 เด่นค่ะ บน บนอย่างเดียว 6 ตัวเดียว สองตัวสองหาง 63 64 ค่ะ สามตัวสองหาง 636 364 ล่างค่ะ ล่าง 5 กับ 5 ตัวเดียว 51 52 เบิ้ล 55 หางเดียวเด้อค่ะ ของตาบรรทัด ไผจะตามกับเพิ่น แคปหน้าจอค่ะ ไปต่อมื้อแลง แก้มือใหม่กับตาบรรทัดเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ไผจะต่อกับเพิ่น ก็แคปหน้าจอค่ะ แคปหน้าจอไว้ แคปหน้าจอค่ะ ไผจะต่อกับตาบรรทัดเนาะค่ะ เป็นมื้อแลงเนาะ กราบขอบคุณขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง ขอโทษขออภัยที่ของเพิ่นหลุดไปเด้อพี่น้อง เอาไปต่อค่ะ รับสายด่วน รับสายด่วนค่ะ ของวันที่ 13 หลุดไป 866 สามตัวบน 28 ล่างเนาะค่ะ รับสายด่วน ขอโทษขออภัยเอฟซีแทนเพิ่นเด้อค่ะ แนวทางเพิ่นหลุดไปทั้งเด่นทั้งสองตัว บ่เข้าบ่เดินเนาะพี่น้อง เดี๋ยวเจ๊ตาให้เบิ่งสองงวด แม่นบ่พี่น้อง คือจั่งส่งสองใบ เออ บ่แม่น รับสายด่วนวันที่ 10 ค่ะ เข้าไปศูนย์ตัวหนึ่งอยู่ เอามาต่อใหม่มื้อแลงค่ะ ก็รับสายด่วนเอฟซี ผู้เพิ่นที่ตามกันเนาะพี่น้อง ผู้เพิ่นที่เบิ่ง รับชม รับฟัง พิจารณาแนวทางใหม่ค่ะ ลาวพัฒนาของรับสายด่วน เด่นค่ะ เพิ่นให้มา 4 กับ 3 สองตัวสี่หางค่ะ 43 42 35 36 เบิ้ล 44 33 สามตัวค่ะ 435 43 443 สองตัวเด่น 4 เอ้ย เน้นค่ะ เน้น เด่นตัวเดียว 4 เน้นสองหาง 43 กับ 35 สามตัวเน้นทั้งสองหางเด้อค่ะ 435 443 รับสายด่วน ไผจะต่อแคปหน้าจอค่ะ แคปไว้แล้วไปลุ้นกันใหม่มื้อแลงเนาะพี่น้อง มาไปต่อค่ะ เจ็ดเซียนดังคือเก่าค่ะ เจ๊ตาอ่านชื่อไปแล้วเนาะ คลิปนี้ อ่านชื่อไปให้ฟังแล้วเด้อค่ะ เอฟซี ติดตามผู้ใดอยู่ก็พิจารณาไปนำกับเจ๊ตา เซียนอุบลคนโก้ เซียนอุบลคนโก้ 866 28 ล่างเนาะพี่น้อง ของเพิ่นหลุดไป ขอโทษขออภัยแทนเซียนอุบลเด้อค่ะ ขออภัยแทนเพิ่นสองงวดติด วันที่ 10 กับวันที่ 13 แต่ละเซียนเจ๊ตาให้เบิ่งสองงวดติดเนาะพี่น้อง สองงวดประวัติ เข้าคือเข้า หลุดคือหลุดเนาะพี่น้อง เห็นไปนำกันค่ะ ชัดเจนสำหรับแนวทางเนาะ เซียนอุบลคนโก้ค่ะ ลาวพัฒนาเป็นของมื้อแลงนี่ เด่นเพิ่นให้มา 3 กับ 9 ค่ะ สองตัวสี่หาง 38 39 96 95 เบิ้ลค่ะ 33 99 สามตัวค่ะ 339 995 เด่น 3 กับ 9 เน้น 39 กับ 95 ค่ะ สามตัว 339 ค่ะ ไผจะต่อกับเซียนอุบล แคปหน้าจอค่ะพี่น้อง แคปหน้าจอ เซียนอุบลคนโก้ กราบขอบคุณขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนอุบลคนโก้ ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล 4 ไอ้ 4 ว่าซั่น 4 ก็บ่เข้า บ่มาเนาะพี่น้อง เด่นเพิ่น 866 3 ตัวบน 28 ล่าง ขอโทษขออภัย FC หลายๆ เนาะค่ะ มาหมดซุโตอยู่คนละหม่องพี่น้อง 6 ก็มา 8 ก็มา บ่เข้าเนาะ มีอยู่แต่บ่เข้าบ่มา คู่จับคู่บ่เดิน บ่มาบ่เข้า 14 ค่ะ มื้อแลง มาตามต่อไปใหม่ เป็นมื้อใหม่วันใหม่แล้วค่ะ วันอังคารที่ 14 เนาะ เลขล็อกเทียนทะเล ล็อกเทียนทะเลลาวพัฒนาเด่นค่ะ 9 กับ 3 สองตัวสี่หาง 93 94 30 31 ค่ะ เบิ้ล 99 33 สามตัวสองหางค่ะ 930 394 เด่น 9 กับ 3 ท่อกัน เน้น 93 กับ 30 ค่ะ สามตัวเน้นหางเดียว 930 กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาต่อไปค่ะ เจ๊ปากแดง สุดท้ายท้ายสุด เจ๊ปากแดง ของเจ๊ปากแดงพี่น้อง กราบขอโทษขออภัยแทนเพิ่นเนาะ บ่เดินบ่เข้าบ่มา 866 มื้อคืนนี่สามตัว 28 ล่างค่ะ หลุดไปเนาะ เจ๊ปากแดง สองงวดติดเด้อ เจ๊ปากแดงพี่น้อง ในช่วงนี้ของเจ๊ปากแดงจะเป็นซี้พี่น้อง บ่ใคร่สองงวดติด เป็นห่างๆ เนาะ ขอโทษขออภัยแทนเพิ่น มื้อแลงนี่ว่ากันใหม่พี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเป็นเพียงแนวทาง ขอโทษขออภัยแทนเจ๊ปากแดง มาต่อใหม่วันที่ 14 มื้อแลงค่ะ เด่น เจ๊ปากแดงให้มา 4 กับ 3 สองตัวสี่หางค่ะ 45 53 36 37 เบิ้ล 44 33 สามตัวสามหาง 445 453 336 เด่น 4 กับ 3 เน้นค่ะ 45 กับ 37 สามตัวเน้นหางเดียว 445 หางเดียวสามตัวพี่น้อง เอา FC เจ๊ปากแดงเตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาเนาะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง มื้อนี้ก็ขอให้มีความสุขค่ะ ขอสุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ